안녕하세요. 네, 다름이 아니라 오랜만에 독일 와서 첫 외식을 합니다. 포장해 왔고요. 조금 후식 같은 것도 알려드리고, 네, 지금 외국인들, 네, 그러니까 제가 지금 독일에 입국을 한 상태잖아요. 지금 어떻게, 네, 독일 쪽에 입국이 가능하고, 제가 경험했던 게 어느 정도인지 알려드리고 싶어서 네 동영상을 찍고 있습니다. 지금 독일 와서 지금 피부가 다 일어나고 있는데 이유는 모르겠어요. 원래 한국 가서도 한 달 동안 계속 뭐 났거든요. 물갈이 한다고 와서 물갈이 안 할 줄 알았는데 또 하고 있더라고요. 일단은 네 구텐 아페트 잘 먹겠습니다. 우와 미쳤다. 일단은 저가 들어올 당시는 지금도 똑같을 거예요. 저는 아시아나를 타고 왔고요. 일단 타기 전에 입국 거절을 당했을 때는 아시아나에서 책임을 안 진다는 서명도 해야 되고요. 아, 진짜 맛있다. 그리고 제가 준비했던 서류는 제가 비자가 있는 상황이었으니까 네 한국으로 들어가기 전에 비자 연장 신청을 하고 갔었어요. 근데 제가 가는 날 편지가 와서 비자가 나왔다고 해서 갈 수가 없었거든요. 왜냐면 공항에 가서 비행기를 타야 되는데 비자를 찾고 가게 되면 제가 비행을 늦을 것 같아서 그래서 한국 갔다 와서 찾아야지 하고 그냥 한국을 갔었거든요. 근데 일이 터진 거죠. 코로나라는 바이러스가 전 세계를 강타하면서 처음에는 아시아 쪽에서 먼저 터졌잖아요. 중국. 뭐 이렇게 여기가 좀 추운가? 중국 근처랑 한국, 이쪽이 되게 위험해서 한국에서 하려고 했던 걸 안 하고 그냥 비행기 티켓을 바꿔서 독일로 와버릴까라는 생각도 하고 있는 고민을 한 달 했거든요. 근데 한 달 정도 하는 사이에 이탈리아가 터지면서 급속도로 바뀌면서 독일까지도 다 코로나가 그러고 지금은 뭐 전 세계적으로 다 터졌죠. 그래서 입국 금지를 당했어요. 아 이거 보여드려야지. 제가 접어가지고 아무튼 제가 제일 좋아하는 기본이에요. 기본 마르게리타라고 치즈 피자입니다. 그리고 파스타는 알리올리오고요. 중앙역에 제가 최고로 좋아하는 이탈리아 집을 빼고서는 독일 와서 먹은 피자들 중에
피자나 뭐 파스타나 여기가 두 번째예요. 진짜 맛있어요. 아, 중요한 거. 이게 아니죠. 중요한 거. 네. 제가 준비한 서류는 그래서 비자가 나왔다라는 서류를 네. 여기 프랑크푸르트 근처에 네. 마인타우너스 쪽에 네. 하나 또 있거든요. 외국인청이. 거기에 부탁을 해서 이메일을 받아서 네. 카피본이죠. 이메일을 받았으니까 원본을 받을 수가 없잖아요. 그 준비한 서류에 친절하게 그쪽에서 다 써줬어요. 저는 비자가 나왔고 코로나 사태 때문에 원하는 날짜에 비행을 할 수 없었고 지금 들어올 수 있게끔 만들어 준 거다라는 게 네, 제가 갖고 있는 서류에 다 써져 있어서 그것만 준비했거든요. 그리고 혹시나 하는 마음에 한국 갈 때 독일에서 네, 안멜된 했던 서류를 가져갔어요. 주소지 등록이에요. 이 두 개밖에 없었거든요. 근데 제가 7월 1일 날 입국을 했는데 정말 아무 문제 없이 그냥 입국했어요. 뭐 물어보는 것도 없고 그냥 네. 그 서류 보는데도 막 1분도 안 걸렸어요. 척척척척 착축 주고 그리고 가라고 하길래 네 저도 좋은 하루 보내 하고 왔거든요. 그리고 와서 이제 얘기는 많은데 그러니까 소문은 많은데 정확하게 답변을 얻은 게 없어요. 그러니까 확실히 독일에서 이렇게 했다. 네, 독일의 뭐 관공서 같은 데에서 이렇게 나오는 서류를 본 적이 없기 때문에 자가격리를 하고 있었거든요. 14일. 근데 제가 왔을 때 그걸 들었어요. 와서 주소가 아니라 이메일로 네, 겐트한테 제가 한국에서 왔다라는 거를 알려야 되고 제가 지금은 어디서 지내고 있다라는 것도 알려야 된다고 하더라고요. 그러면서 제가 한 가지를 더 물어봤거든요. 내가 자가 격리를 해야 되냐 아니면 안 해도 되냐라고 물어봤더니 이틀에 걸려서 단메리 어제 왔어요. 어제 왔는데 링크에 링크를 타고 들어가서 확인을 하니까 필요가 없다라는 게 확인이 됐어요. 한국은 위험지역 국가가 아닌 걸로 표기가 되어 있기 때문에 14일 자가격리를 할 필요가 없는 거예요. 그러니까 한마디로 비자가 있으면 올 수 있다는 거예요. 비자가 있으면 비행기 티켓과 비자가 있다는 서류와 그리고 뭐 더 준비할 게 없네요. 네, 이것만 있으면 들어올 수 있습니다. 당연히 여기 거주지가 있어야겠죠. 왜냐면 비자가 있다는 것 자체가 여기 주소지 등록이 돼 있는 거니까요. 아무튼 이 정도만 준비하면 아무 문제 없이 들어오실 수 있을 거예요. 지금 이제 저도 막 이메일을 받았기 때문에 이제 다시 취업 준비를 해야 되니까 오늘 네 일단은 여기가 독일이지만 한국보다 더 한국스러운 곳이 독일이거든요. 염색약을 사왔습니다. 일단 오늘 이렇게 만찬을 하고 염색도 하고 내일은 네 잠깐 저도 또 독일 시장 조사를 하러 나갔다 올 거예요. 아무튼 제가 알려드릴 수 있는 거 알려드리고 싶어서 지금 동영상 만드는 거고요. 많은 도움이 됐으면 좋겠습니다. 지금 독일이 위험하다, 한국이 위험하다 이런 거 없는 것 같아요. 그냥 전 세계가 위험하고 다 그냥 네 각자 자기 관리 열심히 해서 코로나 이겨냈으면 좋겠고요. 다음에는 네 좋은 또 영상으로 찾아뵐 수 있도록 네 노력하겠습니다. 다음에 봬요.